สวัสดีครับคุณผู้ชมครับ ศรีสะเกษชาแนลครับ อยู่บนชุมชน เขาเรียกว่าชุมชนอะไรพานี่แหละครับ สักอย่างครับ อยู่ในเมืองศรีสะเกษนะครับ พันธานะครับ ชุมชนพันธานะครับ เดี๋ยวมาดูร้านตำ ร้านพรยำมะม่วงสาขา 2 นะครับคุณผู้ชม สวัสดีครับ ร้านพรยำมะม่วงสาขา 2 บ่ครับ สาขา 1 อยู่ไสครับ สาขา 1 อยู่ถนนเทพาค่ะ ถนนเทพา ตอนนี้ถนนหยังครับเขาเอิ้นเนี่ย ถนนไทยพันธาค่ะ อ๋อ นี่ครับคุณผู้ชม ถนนไทยพันธา ซอยตอนนี้ซอยไทยพันธาบ่ครับเนี่ย ซอย 8 อ๋อ ปากซอย 8 นะครับคุณผู้ชมครับ มีเมนูอิหยังแหน่ครับ เมนู มีเมนูส้มตำก็มีตำป่า ตำกุ้งสด ตำลาว ครับ คุณครับคุณผู้ชม ตำกล้วยก็มีครับ นี่ตำกล้วย ตำหมกย่มครับ เมนูใดครับที่ขายดีที่สุดครับของร้าน ป่าค่ะ ตำป่าบ่ครับ ก็ยำมะม่วง แล้วก็ยำมะม่วงบ่ที่ขายดีที่สุด ค่ะ คุณผู้ชม ถ้าผู้ใดอยากมากินกับนี่เลยนะครับ ซอยนี้ครับ ซอยพันธา 8 ครับคุณผู้ชมครับ ถนนเส้นราชภัฏนะครับนี่ เส้นนี้ไปราชภัฏนะครับคุณผู้ชมครับ แล้วกะทางนี่กะเข้าเมืองศรีสะเกษครับ อยู่ติดๆกับร้านขายก๋วยเตี๋ยวเรือนะครับคุณผู้ชม ติดกับร้านกุ้งก๋วยเตี๋ยวเรือ เดี๋ยวให้มาเบิ่งเนี่ยเป็นตาแซ่บบ่ ในครกเพิ่นตำแล้วนี่ มาเบิ่งดู โอ้ อันนี้ตำมะม่วงบ่ครับเนี่ย ค่ะ อันนี้ตำมะม่วงนะครับคุณผู้ชมครับ ปูนาค่ะ ใส่ปูนา ตำมะม่วงใส่ปูนานี่ครับ ร้านพี่เขาก็จะเป็นแบบนี้นะครับ ถ้าใครอยากจะมาชิมก็มาที่ซอยพันธาซอย 8 นะครับคุณผู้ชม หรือโทรศัพท์ได้ครับ โทรสั่งได้บ่ครับ ได้ค่ะ ไลน์แมนแบบนี้ค่ะ บ่ ไลน์แมนนี่ชื่อร้านหยังครับ ร้านพรยำมะม่วง เดี๋ยวพรยำมะม่วงเลย เบอร์โทรเบอร์หยังครับ เบอร์โทร 092 092 680 680 4115 ค่ะ 4115 นะครับคุณผู้ชมครับ นั่นนะครับ ใครอยากเมนูนี่ครับ ตำหมกย่ม ตำกล้วย ตำหมกย่ม ตำกล้วย ตำบักม่วง โอ้ มีหลายเมนูเลยครับ ตำๆครับคุณผู้ชมครับ ก็ขอเชิญที่ร้านพรยำมะม่วงสาขา 2 นะครับคุณผู้ชมครับ ลาคุณผู้ชมไปก่อนครับ ขอบคุณครับ สวัสดีครับ